ވިސްނާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އިނގޭތޯ، އެކަލޭގެފާނު އެއްދުވަހަކު އެކަލޭގެފާނު އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ އަރިހުގަ ތިއްބަވަނީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝަތުގެފާނު. ތިއްބާފަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اللهم اغفر لعائشة ما تقدم من ذنبها وما تأخر. ﷲ އޭ، ޢާއިޝާ އިސްވެ ކޮށްފަވާ ފާފަތަކާ ފަހުން ކުރާނެ ފާފަތައް ފުއްސަވާ ދެއްވާނދޭ. އަދި ޢާއިޝާ ސިއްރުން ކޮށްފަވާ ފާފަތަކާ ފާޅުވެ ކޮށްފަވާ ފާފަތައް ފުއްސަވާ ދެއްވާނދޭ. ކާކު މި ދުޢާ ކުރީ؟ އެންމެ ގާތް މީހާޔަށް. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު މިސާލަކަށް އަނބިމީހާޔަށް އަޅުގަނޑުމެން މިއަދު ފޯނު ވެސް ގަނެދޭނެ. އޭނަ އެންމެ މީރު ކޭކު ވެސް ގަނެދޭ. އޭނަ އެންމެ މީރު ޗޮކްލެޓް ވެސް އަޅުގަނޑުމެން ގަނެދޭ. ބޭނުންހާ ތާކަށް ގެންގޮސް. ބޭނުންހާ ތަނަކަށް އޭނަ ގޮވާ މިސާލަކަށް ޕިކްނިކް ވެސް އަޅުގަނޑުމެން ދަން. އޭނަ އެ ބޭނުން ހެދުމެއް ވެސް އަޅުގަނޑުމެން ގަނެދޭ. އެކަމަ އަޅުގަނޑުމެން ތެރޭ މިއަދު ކިތައް ދެމަފިރިންގެ ހަޔާތަށް އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެން ތެރޭ އެކަކު އަނެކަކަށް ދުޢާ ކުރެވޭތޯ؟ މި ހަމަ އަސްލުވެސް އަޅުގަނޑުމެން އިނގޭތޯ؟ ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ ކުރެއްވީމަ އެކަމަނާ ހިނިވަރުނަ ކުރައްވަން ފެއްޓެވި. ވަކި ހޭން ފެއްޓެވި. އެކަމަނާ އެއްކަލަ އިށީނދެގެން އިނދެ ހެމުން ހެމުން ގޮސް އެކަމަނާގެ ބޯ އުނގަށް ވެއްޓުނީ ވާގެ ޙަދީޘްގެ. އޭގެ މާނައަކީ އެއްކަލަ މި ހެމުން ހެމުން ގޮސް ކުރިމައްޗަށް ވެއްޓޭތާ. އެވަރަށް އެކަމަނާ މި ހިނިވަރުނަ ކުރައްވަން އުފާވި. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أيسرك دعائي، ތިމަން ކަލޭގެފާނުގެ ދުޢާއިން ކަމަނާ އުފާވީ ހެއްޔޭ؟ ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ކަލޭގެފާނު ދުޢާއިން ކާކު ހެއްޔޭ އުފާ ނުވާނީ؟ ދެން ވިސްނާލި ރަމީޒު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، والله، ﷲ ގަންދީ ހުވާ ކުރައްވަމޭ، إنها لدعائي لأمتي في كل صلاة. ތިމަން ކަލޭގެފާނު ކަމަނާޔަށް ތި ދުޢާ ކުރި ގޮތަށް ކޮންމެ ނަމާދެއްގަ، ކޮންމެ ނަމާދެއްގަ ތިމަން ކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ މި ދުޢާ ތިމަން ކަލޭގެފާނު ކުރައްވަމޭ. އުއްމަތުގެ އެންމެންގެ އިސްވެ ގޮސްފަވާ ފާފަތަކާ، އެމީހުން ކުރާނެ ފާފަތަކާ، އެމީހުން ސިއްރުގަ ކޮށްފަވާ ފާފަތަކާ، އެމީހުން ފާޅު ކުރާނެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް ތިމަން ކަލޭގެފާނު ކޮންމެ ނަމާދެއްގަ ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެނަށްޓަކާ މި ދުޢާ ކޮށްދެވޭ. މިއަށްވުރެން ރަޙުމް ކުރާނެ، މިއަށްވުރެން އޯގާތެރި ނަބިއްޔާ އަންނާނެތޯ؟ އަޅުގަނޑުމެން މިއަދު އެކަލޭގެފާނު ސުންނަތް ދޫކޮށްފަ، އެ މުޙައްމަދު ކިޔާ ކިތައް ފާޖިރުންނަށް، ކިތައް ފާސިގުންނަށްތޯ އަޅުގަނޑުމެން މި ތަބާވަނީ؟ ވިސްނާލާ އިނގޭތޯ، ރައްޔިތުންނަށްޓަކާ މިއަށްވުރެން ބޮޑު ހެވެއް، މިއަށްވުރެން ބޮޑު ގުރުބާނީއެއް، މިއަށްވުރެން ބޮޑު ހަދިޔާއެއް ވެރިޔަކަށް ދެވޭނެތޯ؟ އަޅުގަނޑުމެންގެ ނަބިއްޔާ އަދި އެންމެ ނަމާދެއްގަ ނޫނޭ، ކޮންމެ ނަމާދެއްގަ އެކަލޭގެފާނު އުއްމަތަށްޓަކާ ޢާއިޝަތުގެފާނަށް ތިކޮށްދެއްވި ދުޢާގެ ޢިބާރާތުން ދުޢާ ކޮށްދެއްވަމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީ އިބުނު ޙިއްބާން ރިވާ ކުރައްވާ އިމާމް އަލްބާނީ ޞައްޙަ ކުރައްވާ ޞައްޙަ ޙަދީޘެއް. އަޅުގަނޑު މި ބުނާ ވާހަކަޔަކީ، މި ފިރިން އަނބިންނަށް ދުޢާ ކުރަން އެބަޖެހޭ، އަނބިން ފިރިންނަށް ދުޢާ ކުރަން އެބަޖެހޭ، ބައްޕައިން ދަރިންނަށް ދުޢާ ކުރަން އެބަޖެހޭ، މަންމައިން ދަރިންނަށް ދުޢާ ކުރަން އެބަޖެހޭ، އަދި ދަރިން އެމީހުންގެ މައިންބަފައިންނަށް ދުޢާ ކުރަން ޖެހޭ، ކިޔަވާ ކުދިން އެމީހުންގެ އުސްތާޒުންނަށް ދުޢާ ކުރަން ޖެހޭ، އުސްތާޒުން އެމީހުންގެ ކިޔަވާ ކުދިންނަށްޓަކާ ދުޢާ ކުރަން ޖެހޭ، އެކުވެރި މިތުރުން އެކަކު އަނެކަކަށްޓަކާ ދުޢާ ކުރަން ޖެހޭ، ހަމަ އެގޮތަށް ވެރިން ރައްޔިތުންނަށްޓަކާ ދުޢާ ކުރަން ޖެހޭ، ރައްޔިތުން ވެރިންނަށްޓަކާ ދުޢާ ކުރަން ޖެހޭ. އަޅުގަނޑުމެން މިކުރާ ދުޢާގެ ސަބަބުން އަޅުގަނޑުމެން އެގޮތަށް ދުޢާ ކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ހުރި އެތައް އިޖްތިމާޢީ އެތައް ކަމެއް އަސްލު ހަގީގަތުގަ ހައްލުވެގެން ދާނެ.